안녕하세요. 전주 일진 보일러 벽난로입니다. 전북 익산에 위치한 공장에 정우 21세기 대형 화목난로를 설치하러 왔습니다. 100평이 넘는 공장에서 등유난로 하나로 난방을 하고 계셔서 난방이 잘 안되고 공장에서 나무 자재들이 남아 처리하기도 힘드셔서 연료로 쓸 수 있도록 화목난로를 찾으셨어요. 정우 21세기의 특대 난로는 공장, 하우스, 농장 등 넓은 작업 공간에서 많이 찾으시는 제품입니다. 크기에 비해 합리적인 가격으로 인기가 좋은 난로입니다. 난로가 들어갈 자리에 벽돌을 쌓아주고 난로를 옮겨주었습니다. 층고가 높았지만 지게차가 있어 수월하게 연도 설치를 할 수 있었어요. 난로를 설치하니 근무하시는 분들도 좋아하셨어요. 외부에는 역풍방지기도 설치하고 연도가 흔들리지 않도록 단단하게 고정을 했습니다. 다양한 크기와 종류의 난로를 직접 보고 구매하고 싶으시다면 전주 일진 보일러 벽난로를 검색해주세요.